shiver, 떨림 전율, shi가 들어가면 shake의 의미로 떨다라는 의미에요. 그래서 떨리는 전율까지. spirit, 정신, 영혼, spir이 들어가면 breathe, 숨을 쉬다니까 살아 숨쉬는 영혼. stable, 안정된, stay, stand, 잘 서있는거죠. 잘 서있을 수 있는, able까지 와서, 그리고 잘 안정되게 세운 마구간까지. stamina, 체력을 나타내요. 이것도 마찬가지에요. 몸이 올바르게 서있는 체력을 말하는거죠. stationary, 마찬가지입니다. st, a가 들어갔어요. stand의 의미, 가만히 서있으니까 정지한, 고정된. stink, 냄새가 나다, 악취가 풍기다. sting이 들어가면 찌르다라는 의미죠. 그래서 코를 찌르는 냄새가 악취다. stout, 통통한, 튼튼한, 그리고 흑맥주라는 의미가 있는데 stout가 들어가면 strong의 의미에요. 그래서 가만히 서있으면서 튼튼하고 통통한. survive, 살아남다, 생존하다. 30에 들어가면 super, viv가 들어가면 살다라는 의미니까 더 넘게, 뛰어넘어서 살아나는거니까 생존하다. syndrome, 증후군의 의미구요. sya는 same의 의미. d-r-o-m-e는 run, 달리다라는 의미니까 같이 달리는, 같이 있는 증상들을 증후군이라 그러죠. tendency, 성향, 경향, 추세. t-e-n-d는 뻗다라는 의미니까 어떤 방향으로 뻗어나가는 경향, 추세를 말해요. toxic, 유독성의, toxic은 poison의 의미거든요. 잘 안 외워지면 toxic이니까, 톡 쏘는 독 이렇게 외워도 될 것 같아요. verge, 가장자리 길가, 몸에 가까워지다. verge는 incline, 기울다라는 의미구요. 속도가 기울어서 줄어들면 가장자리나 길가에 세우죠. 가까워지면. victim, 피해자 희생물. vict가 victory, 승리구요. timid, 건마는 이라는 의미니까 승리를 기원하기 위해서 재물을 바치니까 그 공포를 느끼겠죠. figure, 정력, 활기, 원기. v-i-g가 들어가면 마찬가지. 생명을 나타내고, 생기가 있으니까 더 있는 거니까 정력. weakness, 약함, 약점. weak가 약한이죠. 명사 형태. welfare, 안녕, 복지. w-e-n은 well, 잘 있다. fair, 고우의 의미가 잘 가고 있는 행복의 복지. worsen, worsen가 베드의 비교급이죠. 그래서 en이 붙어서 동사 형태로 바꿔서 악화시키다. 연, 하품하다. 이거는 입을 크게 벌리다라는 어원이 있어요. 그래서 하품까지. adopt, 입양하다, 채택하다, ad는 방향, opt는 옵션 생각하면 돼요. 그래서 그 방향으로 선택을 해서 입양하다까지. 어댑투랑 많이 헷갈리거든요. 같이 받으세요. live, 살아있는 넘치는, live, 살아있는의 a가 붙어서 형용사가 된 거죠. artery, 동맥 주요 도로, art가 들어가면, anim 생각하세요. 정신을 나타내는 거, 그래서 영혼을 불어넣는 피가 동맥이다. 그리고 동맥 같은 주요 도로들. 어로구, 잘 들리는, au, dli들은 오디오, 청각과 관련되어 있죠. auditor 역시 형용사 형태로 청각, 듣는 걸 나타냅니다. beard는 수염, 턱수염. 원래 어원이 수염이고요. 잘 안 외워지면 bear 있으니까 bear처럼, 곰처럼 남성적인 수염. belly는 배, 복부, belly 자체도 어원이 되겠죠. 잘 안 외워지면 belly dance 있잖아요. 배를 드러내고 추는 춤. bosom, 가슴, 흉부, bo가 들어가고 하면, 이제 sweet이라는 의미가 있거든요. 그래서 그 부푼 가슴, 이렇게 외우셔도 좋고. 유의어로 breast도 있죠. breathe, 새끼를 낳다, 사육하다, 품종까지. breathe는 breathe, 숨쉬다. 그러니까 뭔가를 불어넣다. 생기를 불어넣어 따뜻하게 유지도 하고, 번식도 하고, 사육도 하는 것. brow, 눈썹, 이마, 얼굴 다 되고요. 이 자체가 원이지만, 잘 안 외워지면 be, bright, 밝게. brow, 열 지어 서 있는, 눈썹이 있는, 이마, 얼굴까지. chew, 씹다, 물어 뜯다 라는 의미죠. 취인 껌이 풍선 껌이죠. conceive, 상상하다, 임신하다, 이해하다까지. con의 together, c, e, i, v, e가 취하다 라는 의미가. 모든 생각을 취해서 하는 것이 상상하다. kopku, 손님 껌이 풍선에.